นี้เฮาสิไปลงท้องนาจ้ะทุกคน เบิ่งแต่ทางไป อันนี้ก็เป็นวิวธรรมชาติแบบข้างทาง ฝนกำลังตก วิวงามงามตอนเช้า โอ้ย ฝนฮ่ำอีกแล้วพี่น้องคะ แม่น สิเตรียมไปถ่ายคลิปแม่นบ่ แม่น ไปเบิ่งทางเบิ่งเฮาว่ามันสิงามส่ำใด ไปไปไป อันนี้งาม ไป ไปเร็วๆ โชเฟอร์กับผู้เก่าผู้เดิม แม่น เดี๋ยวสิ ไปกับขี้ตมบ่โชเฟอร์ โอ้ย สิไปแข่งลงก่อน สองนิ้วแน่ สองนิ้วแน่ โอ้ย แค่สองนิ้วเหรอ โอ้ย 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 เบิ่งในเด้อ ห้างไปป่า โอ้ย พี่น้องค่ะ เบิ่งบรรยากาศลงมานี่ เห็นบ่ สวยงามมาก ทางไปเริ่มแล้ว เริ่มมีขี้ตมแล้ว น้ำฝนเนาะ โอ้ย เบิ่ง บ้านนอก เบิ่งข้างทาง อุ้ย นก นก อุ้ย งามอ่ะ โอ้ย มายืนก็เลย โอ้ย เบิ่งนี่ มันบินบักงาม แต่ว่าขี้ตมกะหลายขนาด แม่น ข้าวกำลังงาม โอ้โห น้อย โอ้ย อย่ามาเว้า น้อย คันนาแล้วบ่เอาประกันเด้อ ตรงนี้ประกันภัยเด้อ ดูพี่น้อง มันบ่คือทางไปตลาดเด้อ บ่ อันนี้ยังงาม ทางนี้ยังงาม แต่ถ้าเบิ่งนี่ โอ้ เริ่มมีขี้ตมละ ไปแล้วพี่น้อง ป้า แต่ว่าสะออนข้าวงามงาม น้องแพ้เขาตั้งแต่ทางไปหน้าน้อง มันมีแต่หินแห่ โอ้ รถมา โอ้ ไปแล้วครึ่งหนึ่งขาส่ง ฝนก็กำลังตก เอารถมาบัดนี้ หลีกทางไหน เนาะ รถหลีกทางใดบัดนี้ นี่หลีกทางไหน เอาแสงเขาขี้ตม อ้าว จะไปเข้านำกันนี่แล้ว น้อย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 มันหลุด หลีกเอาเด้อ รถอันนี้หลีกเอาเด้อ วิวสวยมาก ได้กางพัดลมเอา แม่น เป้าหมายของเฮามื้อนี้กะสิไปหาเลาะเก็บผักบุ้ง แต่ว่ามันก็จะไกลอีกหน่อยหนึ่ง ขี่รถไป ทางมันก็จะประมาณนี้แหละทุกคน แต่ว่าวิวน่ะงามงาม ฝนกำลังตก นี่บริเวณนาเฮา แม่น นี่นาเฮาค่ะพี่น้อง เขากำลังงาม แม่น เขากำลังงามเลย น้ำล้นแล้ว ไม่ได้สูบน้ำออก ถ้าลงมาฝั่งนี้ก็สิเป็นขี้หินแห่จังซี่ล่ะ แม่น เขาก็ลงมาถ่ายคลิปทางพี้นำเด้ เขาถ่ายคลิปอยู่นี่นะ อ๋อ น้องบอก นี่สูขาส่ง ขาส่งสัน เจอทางเริ่มของแท้ละ โอ้ ของแท้ ของแท้ ไปได้ปะน้องหน่อย ฝนตกมันก็จิเป็นประมาณนี้อะ บ้านเฮา บรรยากาศดี แม่น แต่ว่าหน้าฝนนี่มักอย่างเดียวคือแบบ เดียวไปทางใดก็แบบมันเขียวนะ มันเขียว มันงาม ดีกว่าหน้าแล้งอยู่เด้ว่า หน้าแล้งเลี้ยวไปแล้ว อู้ย จะเป็นหยัง แข็งแข็งแหงโพดเนาะ เวลาตรงนี้ละเด็ดเลย ที่เด็ดเลย ทางหน้านี่ พี่น้อง ข้างนี้ อู้ย หน่อยมันก็เก่งเติบเนาะ รถไฟเสียงมันอยู่เด้อ เอ้ย บัดนี้ขี้ตมพี่น้อง อื้อหือ อื้อหือ คุณอะ โอ้ ไปได้อยู่ แต่ว่าอันนี้ไปทางหน้านี่คักเติบอยู่ ไป อย่าว่ามาเซอร์ไพรส์ตรงนี้เด้อ Nope. โอ้ บ่ต่างกัน บ่ต่างกันเลยพี่น้อง ทางไปเก็บผักเฮาเด้อนี่ ไปฮอดหนองผักบ่มีซะเนาะ เออ อย่าว่าน้ำท่วมมันหมดเด้อ เบิ่งว่า น้ำมันคือสิหลายอยู่ โอ้ โอ้ ก็จังซี่ล่ะพี่น้องค่ะ หาเก็บผักกินแบบนี้แหละ อุ้ย อะไรอ่ะ น้ำคงอาบตามเลย มันจะถึงแล้ว โอ้ โอ้ เปียก ฉันเปียกแล้ว แทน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  ไม่มีจริง ฟ้าน้ำ อีหลี โอ้ น้ำ น้ำบักหลาย เขาสิไปเก็บจังเลย โอ้ ลงจังใดนี่ เขาผักบ่มี ผิดหวังแล้ว ผักบ่มีซ้ำ หมาเห่าหมดหวังเลย เดินมาตั้งไกล เดินจังใด นั่นแหละ ขี่รถกะมาก็บ่มี ขี่เหงื่อไปเอา โอ้ ใส่ละเฮา เก็บทางใดละเฮาหน่อย น้ำยังไง โอ้โห ไปเบิ่งน้ำยังไง เบิ่ง เบิ่งน้ำยังไงก่อน สรุปคือมาหยัง ขี่รถมันนะ พาพี่น้องมาเบิ่งวิวธรรมชาติ สรุปบ่ได้หยังกลับเมือเลย บ่ได้หยัง นี่ได้เก็บอันนี้เด้